우리 고구마 먹는 거 동영상 촬영하는 거지. 자, 이제 고구마를 한번 시식해 보도록 하겠습니다. 난로 불이 참 따뜻하게 잘 타고 있습니다. 세상에 하나밖에 없는 난로. 3번에 걸쳐서 이번에 고구마까지 굽는 난로로 탄생했습니다. 자, 고구마 한번 시식해 보도록 하겠습니다. 자, 고구마 한번 까보도록 하겠습니다. 자, 고구마 잘라주세요. 고구마 큰 걸로 하나 넣어버리지. 큰 거 딱 들어가기 전에 짠짠한 게 있어야 이게 불이 붙지. 큰 거만 좀 가봐라. 위에 다 닫아도 밑에 불 탈 수 있어? 다 안 다치고 고무줄이 이렇게 있어야 오케이. 옳지. 멋져봐라. 자, 고구마 빨리. 자, 와, 바로 이 맛이야. 바로 이 맛.